สวัสดีค่ะพ่อแม่พี่น้อง กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ บ่ว่าจะเป็น FC ใหม่ FC เก่าค่ะ ที่เข้ามาติดตามรับชมรับฟัง กดไลค์กดแชร์ให้เจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยรูดสามน้อยค่ะ ฮานอยมีทุกวันเนาะค่ะ จะมีสี่คนค่ะ สี่เซียน จะมีเจ๊ปากแดง เจ๊ตาพารวย อ.สมใจ แล้วก็แนวทางพ่อเก่งค่ะ มีสี่คนในคลิปนี้เนาะ สี่เซียนค่ะ นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ วันที่ 15 ที่ผ่านมา เจ๊ปากแดงก็เข้าไปอีกรอบหนึ่งอยู่เด้อค่ะพี่น้อง เข้าไปอยู่ค่ะ เข้าไปรอบพิเศษ 38039 ของเจ๊ปากแดงเข้าไป 93 เนาะค่ะ เข้าไปรอบหนึ่ง ฮานอยมีทุกวันค่ะ รูดสามน้อย รอบแรกก็จะมีพิเศษ 5 โมงครึ่งค่ะ รอบพิเศษ รอบปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อยมีทุกมื้อมีทุกวัน มื้อนี้ก็มาตามกันต่อค่ะ วันที่ 16 กับเจ๊ปากแดง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูงค่ะ เจ๊ปากแดงรูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 5 ค่ะ 9 กับ 5 สองตัวสี่หาง 91 90 51 50 เบิ้ลก็จะมี 99 55 สามตัวสามหางค่ะ 950 990 551 วิ่งรูด 9 กับ 5 ค่ะ เด่นท่อกัน เด่นท่อกัน วงกลมสองตัว 9 กับ 5 หางเดียวค่ะ เจ๊ปากแดงเน้นให้ 50 ค่ะ 50 สามตัวก็หางเดียวค่ะ 950 ไผจะไปต่อ รูดสามน้อยกับเจ๊ปากแดง FC เจ๊ปากแดง แคปหน้าจอค่ะ เราไปต่อมื้อแลง มื้อนี้วันที่ 16 เนาะค่ะพี่น้อง วันที่ 16 ตัวมื้อนี้ โชคหมานกันเนาะค่ะ เอาไปต่อค่ะ ไปต่อ ฮานอย แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งก็เข้าไปอยู่ค่ะ เข้าไปหนึ่งรอบเนาะ เข้าไปรอบพิเศษค่ะ สามตัว 380 39 ข้างล่างของเพิ่นเข้าไป เต็มๆ ตรงๆ เนาะค่ะ บ่ได้กลับ แนวทางพ่อเก่ง 39 ข้างล่าง ฮานอยหมู่บ้านนี่วันที่ 15 เข้าไปหนึ่งรอบค่ะ เอา FC แนวทางพ่อเก่งมีบ่น้อ มีไผได้ไผตามเพิ่นบ่น้อค่ะ บ่ทันได้ก็ตามใหม่เนาะค่ะ มื้อนี้วันที่ 16 ค่ะ แนวทางพ่อเก่ง รูดสามน้อยเนาะค่ะ ในช่องของเจ๊ตาก็จะมีรอบพิเศษปกติ VIP ค่ะ มาตามกันต่อไปใหม่มื้อแลงกับแนวทางพ่อเก่งเนาะค่ะ รูดสามน้อย แนวทางพ่อเก่งวิ่งรูดเพิ่นให้มาค่ะ 8 กับ 2 สองตัวสี่หาง 81 80 27 26 เบิ้ลก็จะมี 88 22 สามตัวค่ะ 826 881 027 วิ่งรูดเด่นเท่ากันค่ะ 8 กับ 2 วงกลมให้ สองหางสองตัวค่ะ 80 กับ 26 สามตัวหนึ่งหางเพิ่นเน้นมา 826 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่ง กราบขอบบุญขอบคุณพ่อเก่งค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ สำหรับแนวทางเพิ่นให้มาวาง ให้มาวางตลอดเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ แคปหน้าจอแล้วมาไปต่อค่ะ เป็นของไผต่อไป เป็นของใครเนาะค่ะ ของเจ๊ตาวันที่ 15 วันที่ 15 เจ๊ตาบ่เข้าไปจักรอบพี่น้อง กราบขอโทษขออภัยเอฟซีเนาะค่ะ กราบขออภัยหลายๆ แนวทางของเจ๊ตาบ่เดินบ่เข้าเลย ไม่เดินเลยค่ะ กราบขออภัยหลายๆ ไปมื้อแลงต่อค่ะ ไปมื้อแลงต่อ ขอโทษขออภัยหลายๆ รูดสามหน่วยของเจ๊ตาบ่เข้าบ่เดินเนาะค่ะ มาไปใหม่มื้อแลงวันที่ 16 ไปต่อ รูดสามหน่วยของเจ๊ตา วิ่งรูดค่ะ 1 กับ 6 สองตัว 10 12 63 64 ค่ะ เบิ้ลก็จะมี 11 66 สามตัวสามหาง 164 612 110 ค่ะ ใครจะไปกับเจ๊ตาเตรียมแคปหน้าจอนะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ วิ่งรูดเด่นเน้นนี่ท่อกันเด้อค่ะ เจ๊ตา 1 กับ 6 เน้นสองตัวสองหางค่ะ 12 กับ 64 หางเดียวค่ะ 612 รูดสามหน่วยค่ะ ฮานอยมีซุมื้อออกซุมื้อ แก้มือกันมื้อแลงค่ะพี่น้อง รูดสามหน่วย แก้มือมื้อแลงกับเจ๊ตาพารวยเนาะค่ะ ฮานอยมีทุกมื้อออกทุกมื้อ ไปต่อค่ะ ไปต่อ ไปต่อกับ อ.สมใจ อ.สมใจก็หลุดไปค่ะ อ.สมใจวันที่ 15 หลุดไป กราบขอโทษขออภัยเอฟซีเนาะค่ะ ขออภัยเอฟซีผู้เพิ่นเข้ามากดไลค์กดแชร์กดติดตามเข้ามาคอมเมนต์เนาะ กราบขอโทษขออภัยหลายๆ แนวทางบ่เดินเนาะค่ะ อ.สมใจ บ่เข้าบ่เดิน รูดสามหน่วยนี่เนาะ มาไปต่อค่ะ ไปต่อมื้อนี้กับ อ.สมใจเนาะค่ะ อ.สมใจรูดสามหน่วยค่ะ เพิ่นให้มา วิ่งรูด วิ่งรูด 4 กับ 1 ค่ะ 4 กับ 1 สองตัวสี่หางค่ะ 46 47 10 12 เบิ้ลก็จะมี เบิ้ลก็จะมี 44 11 ค่ะ สามตัวสามหาง 412 110 447 ค่ะ วิ่งรูดเด่น เด่น 4 ตัวเดียวค่ะ รอง 1 เด่น 4 รอง 1 สองหางค่ะ เพิ่นเน้นให้สองตัว 46 กับ 12 ค่ะ สามตัวเน้นหางเดียวค่ะ เน้นหางเดียวของ อ.สมใจเนาะค่ะ พิจารณาเอาพี่น้อง ชอบกะจัด ขัดกะผ่านเนาะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณ อ.สมใจค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ไปใหม่ค่ะ มื้อนี้วันที่ 16 ค่ะพี่น้อง วันนี้วันที่ 16 ไปต่อกัน ชอบกะจัด ขัดกะผ่านเนาะค่ะ ชอบกะจัด ขัดกะผ่าน ขาดบ่ได้คือเอฟซีเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง มาเป็นกำลังแรงใจให้เจ๊ตาเนาะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ เลขจะเข้าจะหลุด เพิ่นก็เข้ามาคอมเมนต์ มาเป็นกำลังแรงใจให้เจ๊ตา มากดไลค์กดแชร์ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับรูดสามหน่วยมื้อแลงค่ะ รูดสามหน่วยมื้อแลง ให้โชคดี มื้อนี้ก็ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพแข็งแรง สุขภาพมาก่อน ลมหนาว ลมเอาหนาวมาส่งแล้วเด้อพี่น้อง หนาวแล้วเนาะ เริ่มเย็นๆ ลงแล้วค่ะ ดูแลสุขภาพเนาะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ